Hello, hi guys, welcome to our channel. Hello, Naru, Ban, Naran, and Kodabananu. Mirala, Naran, and the comment section of Telejandi. So, you are in video, which is intended either sweet eyebrow trimadi. Review the chess and gada, so then Chalaman the comments at chess and mata. So Makinka Sariga used chairman at the Ravat Ledu, Inka clear explain Chandi, Ledent of such chess to pitch and Inka more doubts at the Chalaman at the Adutin and mata. So Evalti video Nenu, simple ga, Ella chess call, and then Chepesi chess to pit the Mankuntano, eyebrows ate. So Chudandi, Ella chess kuntano, and then Chepesi, Miku idea on Tundi. So Chala easy gun a chess coach and mata. So, we will check the process. We will check the process. ఇక్కడ ఇలా ఉంటుందన్నమాట మీకు పైన హెడ్ అయితే తీసేసిన తర్వాత సో దీన్ని గట్టిగా లాగండి లోపల బ్యాటరీ అయితే లోపలే ఉంచండి నెక్స్ట్ ఇక్కడ 1 దగ్గర పెడితే ఆన్ చేసినట్టు గైస్ 0 దగ్గర పెడితే ఆఫ్ మీకు ఆల్్రెడీ నేను అంత కూడా రివ్యూ చేశాను సో మీరు చూడకపోతే ఆ వీడియో అయితే చూడండి సో ఇక్కడ కదిపితే చాలన్నమాట జస్ట్ ఇలా పైకి లాగినా ఇలా కదిపినా చూడండి ఆన్ అయితే సో తిరుగుతుందన్నమాట సో మళ్ళీ ఆఫ్ చేసి చూపిస్తాను చూడండి మన నార్మల్ గా ఇప్పుడు మన దగ్గరే ఉంది ఇక్కడ మీకు కనిపించట్లేదు సో మన నార్మల్ గా ఆన్ చేసినప్పుడు ఇలా అవలేదు అనుకోండి జస్ట్ ఇక్కడ ఇలా సో జస్ట్ ఇక్కడ ఇలా ఒకసారి అలా కదపండి ఒకసారి కదపితే రాకపోతే ఇంకో 2 టైమ్స్ కదిపితే ఖచ్చితంగా వస్తుందన్నమాట సో చూసారు కదా సో బాణ తిరుగుతుంది అప్పుడే మీరు ఇది పెట్టేసుకుంటే మీరు చక్కగా చేసుకోవచ్చు అన్నమాట ఈ విధంగా Okay, we are late check on the process of the process. So, guys, let's start. Take a chudandi miru, eyebrows at extra sunnicota peripione, mundate, a sunlight bar per day place lo mirate kuchondi. Kana Mohammed at Sarki baga, a light at the Padthunan mata, and the chemical sariga face and the antiventricle, prettiventricle clarity, a canpichina, canpichapoina, and I clearly explain just no chudandi. So, I create a mundan and comb pataskunan and dinki. So review aithe nen chesanu kabatti meeku product details kavalanukunte okasari video chudandi description lo link isthanu so comb pettesukunte endante manam paina chesina kuda eyebrow meeda direct ga pettesina sare extra ga ventricle anevi emi povu anamata just alaga shape ga chestundannamata so ikkada chusinatte paina anta kuda nen comb toti ala aneskuntunnanu anamata okasari emaina chin chin extras unte povutayi alage manaki endante adi combing kuda chesestundannamata eyebrow ni tarvata next vachesarki endante extras teesesukovalandi Eyebrow chuttu unna extras anevi first teesesukovali. First meer baa gurtu pettukondi guys. Meeru shape ki vellipokandi shape jewel ki assalu velladannamata. First meer extras teesukunna tarvate vellali. Next ikkada kinda vachesarki endante manaki bold ani chinna chinna ventricle anni untu untayi anamata. Ikkada meeku light light ga kanipistu unnattundi chusinattaithe. సో ఇక్కడైతే మీరు తీసేసుకోవచ్చు నేను ఇప్పుడైతే జస్ట్ ఫోన్ లో చూసుకొని చేసుకుంటున్నాను ఇలా అయితే మనకి తెలియదన్నమాట ఖచ్చితంగా ఒక చిన్న మిర్రర్ అయితే పెట్టుకోవాల్సి ఉంటుంది నెక్స్ట్ మిర్రర్ లో కూడా చేసుకుంటాను నేను మీరు చూద్దరు గాని నెక్స్ట్ మీరు ఇక్కడ చూసినట్టైతే నేను ఇంకా అలాగా షేప్ కి తీసుకుంటున్నాను అన్నమాట షేప్ రావడం కోసం చెప్పేసి కొంచెం ఒక స్టెప్ పైకి వెళ్ళి ఎక్స్ట్రాస్ అనేవి ఏమున్నాయి అన్ని కూడా తీసుకుంటున్నాను ఇక్కడ నేను చిన్న బ్లేడ్ అయితే యూస్ చేస్తున్నానండి కొన్ని కొన్ని చోట్ల స్పేషియస్ గా ఉన్నప్పుడు మీరు పెద్ద బ్లేడ్ యూస్ చేయండి అలాగే ఇక్కడ స్పేస్ తక్కువగా ఉందనుకుంటే చిన్న బ్లేడ్ యూస్ చేయండి అంటే మీరు పెద్ద బ్లేడ్ గనుక యూస్ చేసినట్టైతే స్పేస్ తక్కువగా ఉన్నప్పుడు ఎక్స్ట్రా వెంట్రుకలు వేరే వెంట్రుకలు కూడా కట్ అయిపోతాయి అన్నమాట అవసరం లేనివి కూడా So, I will show you first. I will show you the extras. I will show you the extras. So, I will show the blade. Next, I forehead. Eyebrow chuttu unna small hair. Middle unna hair. I will show you the shape. సో చిన్న మిర్రర్ అయితే పెట్టుకోండి మీరు షేప్ చేసుకునేటప్పుడు ఖచ్చితంగా సో పెద్ద బ్లేడ్ అయితే తీసుకున్నాను కూడా లైన్ లాగా పెట్టుకొని తీస్తున్నాను చూడండి అంటే నాకు ఏ ఎంత వరకు కావాలో షేప్ ఎంత సైజ్ కావాలో అది చూసుకొని అక్కడ పెద్ద బ్లేడ్ తో అలాగా కాన్సంట్రేషన్ గా ఒకే లైన్ అలా గీస్తూ వెళ్తున్నాను అన్నమాట అంటే ఒకే లైన్ లో వెంట్రుకలన్నీ తీస్తూ వెళ్తున్నాను సో మీరు కనుక ఇలా డైరెక్ట్ గా చేసుకోలేరు అనుకుంటే మీరు అక్కడ ఒక పెన్సిల్ తో ఒక మార్క్ అయితే చేసుకోండి ఒక లైన్ అయితే చేసుకొని ఆ లైన్ వరకు వెంట్రుకలను తీసేసి షేప్ అయితే తీసుకోండి ఇక్కడ ఒక లైన్ లా కనిపిస్తుంది మీరు చూసినట్టయితే నేనైతే షేప్ అనేది ఇలా పెట్టుకున్నాను అన్నమాట
సో మీకు అలా ఇబ్బంది అయితే మీకు చేతిలోనికి నా లేదంటే ఏదైనా ఇబ్బంది అయితే తీసుకోవడం, మీరు ఒక పెన్సిల్తో ఒక లైన్ అనేది గీసుకుంటే మీకు ఎక్స్ట్రా వెంట్రుకలు పోకుండా ఉంటాయన్నమాట. సో నెక్స్ట్ ఇంకా పైన ఉన్న కూడా తీసేసుకుంటున్నాను. పైన అయితే మీరు ఓన్లీ ఎక్స్ట్రా వెంట్రుకలు తీసుకోవడమే అనమాట, షేప్ తీయడానికి ఉండదు. సో కింద మాత్రమే షేప్ తీయాలి, పైన షేప్ తీస్తే మొత్తం ఐబ్రోస్ అంతా పాడైపోతాయండి. సో అదనమాట, ఇదే విధంగా రెండు ఐబ్రోస్ కూడా తీసేసుకోవాలి. సో గాయస్ ఇంతేనండి ఇక్కడితో సెలవు తీసుకుందాం అనుకుంటున్నాను. మీకు వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, అలాగే కామెంట్ చేయండి. కొత్తగా వచ్చిన వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి అసలు మర్చిపోద్దు, బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. బాయ్ బాయ్, టేక్ కేర్.